హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు జియోడ్స్ సాహసిద్ధముగా అందముగా ఏర్పడిన విలువైన రాళ్ళు. ప్రకృతిలో ఇంకా అనేకమైన విలువైన రాళ్ళు ఉన్నాయి. వాటి పేర్లు: మొదటిది సూర్యకాంతం, రెండవది నీలము, మూడవది యమునారాయి, నాలుగవ పచ్చ, ఐదవ వైడూర్యము, ఆరవ కెంపు, ఏడవది సువర్ణరత్నము, ఎనిమిదవది గోమేధికము, తొమ్మిదవది పుష్యరాగము, పదవది సువర్ణ సునీయము, 11వది పద్మరాగము, 12వది సుగంధము. ఇవి విలువైన 12 రాళ్ళు. నేను మీకు చూపిస్తున్న ఈ రాళ్ళు ఈ 12 రాళ్లకు చెందినవి కావు. ఇవి ప్రత్యేకమైనవి. వీటికి కూడా కొంత విలువ ఉంది. జియోడ్స్ గురించి ఇంకా నేను మొదటి 2 వీడియోలు చేస్తున్నాను. వాటిని కూడా చూడాలంటే నా ఛానల్లోకి వెళ్ళి మీరు చూడవచ్చు.
థ్యాంక్ యూ నా వీడియోని చూస్తున్నందుకు.